วัสดีครับพ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในตอนสายๆ ครับ อากาศเริ่มร้อนพี่น้อง มื้อนี้เริ่มร้อน อากาศร้อนบึดๆๆ ประมาณ 5 โมง 5 โมงเช้าพี่น้อง ร้อนคัก มาคลิปนี้ก็สิมาลงลาวพัฒนาให้เนาะ ลาวพัฒนา งวดก่อนเข้าอยู่เด้อพี่น้อง เห็นว่าก็ได้ แต่ว่ามันตัดหน่อยลงบ่ได้เท่านั้นล่ะ อันตราย ตัดออกจากสองตัวเนาะ มันตัดบ่ได้ ตัดก็พลาดโลดพี่น้อง บ่กล้าตัด ก็เป็นอันว่าให้ไปเลือกเอาพี่น้อง งวดทุกอย่างนี่เข้าตรงๆ เลยพี่น้อง เข้าตัวกัน งวดนี้สิเข้าอีกบ่ แล้วก็คันว่ามันหลายตัวก็เข้าตัวบ่เน้นซ้ำนี่พี่น้อง คุณยานี่ก็ได้ เข้าตัวบ่เน้น ตัวเน้นบ่เข้า ใช่ล่ะ เด้ เห็นบ่พี่น้อง 19 เห็นบ่ หลักหนึ่ง 15 16 17 18 เอ้ย 19 บ่แม่น 18 เข้าอยู่ เข้าอยู่ แต่ว่างวดนี้ก็สิบ่เข้าอีกอยู่บ่พี่น้อง ก็ซ่อมเบิ่งพี่น้อง ก็มีหน้าที่นำเสนอ สิเข้าหรือหลุดก็เฮ็ดเต็มที่แล้วพี่น้อง ก็ก่อนอื่นก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป เดี๋ยวคลิปหน้าสิพามาวิเคราะห์หวยรัฐบาลไทยเนาะ เดี๋ยวสิย้อนหลังให้เบิ่งว่ามันเข้ามาจั่งใด ลักษณะแบบใด เดี๋ยวอธิบายให้พี่น้องซอยกันวิเคราะห์ว่ามันสิมาทิศทางแบบนั้นแบบนี้บ่ สิเฉลยตั้งแต่ปีใหม่มา เข้าเบิดทุกงวดพี่น้อง เดี๋ยวสิอธิบาย บ่แม่นว่าสิเขียนให้อย่างเดียว สิอธิบายว่ามันเข้ามาจักงวดแล้วเนาะ นะ เดี๋ยวคลิปหน้า คลิปหน้า ก่อนอื่นก็ฝากกดติดตาม กดไลค์กดแชร์ให้นำ ลาวมันก็ตัดให้น้อยลงบ่ได้พี่น้อง ตัดนี่พลาดเลย คือมันบ่แม่นสูตรเก่า เฮาเฮ็ดสูตรขึ้นมานี่ ขึ้นมาใหม่ ส่วนสิเรียนรู้พี่น้อง ส่วนเฮาสิรู้ว่ามันออกอยู่มุมใด อยู่แก่ใด ตัวใดเป็นตัวคั่ว ตัวใดเป็นตัวประกบเนาะ มันก็สังเกต ก็สูตรใหม่ก็ต้องคิดใหม่เนาะ มันก็เลยยาก ก็คือรัฐบาลไทยนั่นล่ะ พอสามสี่งวดแล้วก็สิพอรู้ว่ามันออกลักษณะแบบใด มันอยู่ไสเนาะ เดี๋ยวก็สิพาไปเบิ่งหวยครับ อ้าว วันที่ 20 งวดก่อนเด้อพี่น้อง งวดก่อน บ่แม่นงวดนี้ งวดก่อนก็ให้วิ่ง ให้เด่น 0 1 2 ไปเน้น 0 กับ 2 บ่มาจักโตพี่น้อง บ่มาจักโต อันนี้เลขล่างออก 19 เน้นก็บ่ถืก เห็นบ่พี่น้อง มันเปิดออกหลักหนึ่ง หลักหนึ่ง หลักศูนย์นี่บ่เข้า หลักสองนี่ก็บ่เข้า เข้าหลักหนึ่งเนาะ เข้าอยู่ แต่เขียนว่าตัวกันเนาะ มันกัน ธรรมดามีส่ำนี้พี่น้องเนาะ มางวดนี้บาดนี้ นี้สิเป็นตัวใด เป็นเพียงแนวทางเท่านั้นเด้อพี่น้องเด้อ อย่าไปใส่ใจอิหยังมากมาย เอา มาแล้ว งวดใหม่ งวดใหม่ลาวพัฒนาเนาะ เออ เอา ได้ เด่นก็ได้ 5 6 7 ไอ้ตัวประกบก็ 9 1 3 เด้อพี่น้องเด้อ เฮาก็จับคู่ตามนั้นแหละ เอาหลัก 5 ก่อน 59 51 53 ไอ้หลัก 6 ก็ 69 61 63 หลัก 7 ก็ 71 โอ้ย 79 79 เออ ก็ 71 73 กัน 60 กับ 68 เพราะว่ามันอยู่ทั้งข้างสูตรพี่น้อง มันเคยออก ก็เลยกันไว้ มันอยู่ข้างสูตรซ้ายขวานะ เนาะ มักนำบ่ ขีดเส้นใต้ก็ มักหลัก 5 กับหลัก 6 เด้อพี่น้องเด้อ หลัก 5 กับหลัก 6 นี่ก็คือหลัก 5 อันนี้หลัก 6 6 รูด 5 รูดเนาะ ครับ ส่วนผู้ใดมักหลัก 7 ก็เอาเด้อพี่น้อง หลัก 7 นี่ งวดนี้ก็น้อยกว่าบางอย่างในหางหนึ่ง เอา ลองเบิ่งเข้าอีกบ่ ผ่านอีกบ่ จะผ่านอีกไหม เดี๋ยวคลิปหน้าสิพามาวิเคราะห์หวยไทย สิเอาสูตรให้เบิ่งตั้งแต่ปีใหม่มา มันมาลักษณะใด พี่น้องก็สิได้อ่านไปซอยกันวิเคราะห์เนาะ เอา สุดท้ายนี่ก็ให้พี่น้อง FC แฟนช่อง มีโชคมีหมาน ร่ำๆ รวยๆ สุขผู้สุขคน ครับ สวัสดีครับ